ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހާ ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނާ ސާހިބާޔާ ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އިހު ޒަމާނުގަ ރުކުން ވެއްޓޭ ކާށި ހޮވުމަކީ ހުއްދަ ކަމެއް ކަމަށް ބުނެވޭ. އެހެންނަމަވެސް ދަންނަވަންތޯ، އެ ވެއްޓޭ ކާށީގަ ވަށައިގެން އަޅާލެވޭ ބޮޅަކީ މިއަދުގެ ސްޓާ ފޯސްއަށްވުރެވެސް މާ ވަރުގަދަ ބޮޅެކޭ އިނގޭތޯ. އެއީ ކީއްވެގެންބާ؟ އެއީ އެ ކާށި ވަށާ ބޮޅު އަޅާލި މީހާ ފިޔަވާ އެހެން މީހަކު އެ ކާށީގަ އަތްނުލާތީ. މިކަމުގެ ސިއްރަކީ ކޮބައިތޯ؟ އާދެ، މިކަމުގެ ސިއްރަކީ އެ ޒަމާނުގެ މީހުންގެ މެދުގަ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމުގެ ސިފަ އޮތްލެއް ބޮޑުކަން. އެހެންކަމުން، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ގަދަރާ އިޙްތިރާމް ކުރުން. އާދެ، އިހު ދިވެހިންނަކީ ކަންމުށިގެންވާ މީހުންނަށް އިޙްތިރާމްކޮށް ހަދާ ބައެއް. އެގޮތުން ބަލާލާނަމަ، ވެރިންނަށް ހާއްސަކޮށް އިޙްތިރާމްކޮށް ހެދި ބައެއް. ވެރިޔަކު މަގުމަތީގަ ހިނގާފަ ދާތަން ފެނިއްޖެނަމަ، މަގު ކުނިކަހަން އޮންނަ ފާތުމަ ވެސް އެއްފަރާތަކަށް ޖެހިލާ. އެއީ އޭނާ އަތުގެ މާ ބޮޑު ފާހެއް އޮތީމައެއް ނޫނޭ އިނގޭތޯ. އެހެން ނަމަވެސް، އޭނާޔަށް އެ ވެރިމީހާޔަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އިނގޭތޯ. އެއީ އޭނާޔަށް މައިންބަފައިން ދިން ތަރުބިޔަތުގެ ރަނގަޅުކަމުން އިޙްތިރާމް ކޮށްދިނުން ދަސްކޮށްދީފައިވާތީ. އާދެ، އިހު ޒަމާނުގަ ކިޔަވާ ކުދިންނަކީ އެދުރުންނަށް ވަރަށް ރަނގަޅަށް އިޙްތިރާމްކޮށް ހަދާ ބައެއް. އެދުރު މީހާ ހިނގާފަ ދާއިރު ކުރި ކަނޑާފައެއް ނުދާ އިނގޭތޯ. އަދި ކޮބައިތޯ، އެދުރުން އެދޭ ނަސޭހަތް ބާވާލެއްވި އެއްޗެއް ގޮތުގަ އެކުދިން ގަބޫލުކުރޭ. އެ ނަސޭހަތަށް ބޯލަނބާ ހެދުމުން ވެސް މި ދައްކާދެނީ އެ ޒަމާނުގެ ކުދިންގެ އޮތް އިޙްތިރާމް ކުރުން ހެން. އެހެންކަމުން، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ގަދަރާ އިޙްތިރާމް ކަންމުށިގެންވާ މީހުންނަށް ކުރި އިޙްތިރާމުން ވެސް ފެނިގެންދޭ. އާދެ، އިހު ދިވެހިންނަކީ ހަމައެކަނި ކަންމުށިގެންވާ މީހުންނަށް އިޙްތިރާމް ކުރި ބައެއް ނޫނޭ އިނގޭތޯ. އާއިލާޔާ އަވަށްޓެރިންނަށް ވެސް އިޙްތިރާމްކޮށް ހަދާ ބައެއް. އެގޮތުން އެ ޒަމާނަކީ ގޭގޭގަ ވަށާ ފާރު އޮތް ޒަމާނެއް ނޫނޭ އިނގޭތޯ. އެހެންވެ، އެހެންކަމުން ކުޑަކުދިން ކުޅުމުގެ ތެރޭ އެއްގޭ ތެރެއިން އަނެއްގޭ ތެރެއަށް ދޭ. އެހެން ނަމަވެސް ދަންނަވަންތޯ، އެ ގޭތެރޭގަ އުޅޭ މީހުން އެކުދިންނާ ދިމާލަށް ހަޅޭކެއް ނުލަވާ، ބޭރެއް ނުކުރޭ. އެކުދިން ބަލައިގަންނަނީ ތިމާގެ އަމިއްލަ ދަރިންގެ ގޮތުގަ. ބަންގި ގޮވުމުން ނަމާދަށް ދާން އިރުޝާދު ދެނީ ވެސް ތިމާގެ އަމިއްލަ ދަރިއަކަށް އިރުޝާދު ދޭ ފަދައިން އެހާ ވެސް ލޯބިން. މީ ހަމަ އިޙްތިރާމް ކުރުން އަޅުގަނޑުމެންނަށް ފެނިގެންދާ އެއްގޮތް. އާދެ، އިހު ދިވެހިންނަކީ އަވަށްޓެރިންނަށް އިޙްތިރާމްކޮށް ހަދާ ބައެއް. އަވަށްޓެރިޔާ ކިތަންމެ ބޮޑު ކަމެއް ޖެހޭ ދުވަހުސް، ކުޑަ ކަމެއް ޖެހޭ ދުވަހުސް އެންމެ ކައިރީގަ ހުންނާނީ ހަމަ އަޅުގަނޑުމެން ދިވެހިންނޭ އިނގޭތޯ. އެގޮތުން ކުދިން ވިހެއުމާ، ނަންކިޔުމާ، ހިތާނު ކުރުމުގެ ހަފްލާތަކުގަ ވެސް ހަމަ ހުންނަނީ މި ދިވެހިން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހިންނަށް އުފާވެރިކަމެއް ދިމާވިޔަސް، ދެރަކަމެއް ދިމާވިޔަސް ހަމަ ހުރޭ. މިކަންތައްތަކުން ވެސް މި އިނގެންދަނީ އަޅުގަނޑުމެން ކުރި އިޙްތިރާމެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ގިނަ މީހުން އެއް ފުރާޅެއްގެ ދަށުން އުޅުން ބައެއް. މިގޮތަށް އުޅުމަށް މަގުފަހިވުމުގެ މައިގަނޑު ސަބަބަކީ އެކަކު އަނެކަކަށް ދެމެދު އޮތް އިޙްތިރާމެއް އިނގޭތޯ. މާމަޔާ ކާފަޔާ މުނިމާމަޔާ މުނިކާފަޔާ ވެސް އެއް ފުރާޅެއް ދަށުގަ އޮވެވޭނީ މި އިޙްތިރާމް ކުރުމުގެ ސިފަ އޮތުމުންނެއް ނޫންތޯ؟ އެހެން ނޫނީ ކިހިނެއްތޯ އުޅެވޭނީ؟ އެހެންކަމުން އިހު ދިވެހިންގެ ދިރިއުޅުމުގަ ފެނުނު ގަދަރާ އިޙްތިރާމް އާއިލާޔާ އަވަށްޓެރިންނަށް ކުރި އިޙްތިރާމުން ވެސް ދައްކާދޭ. އާދެ، އިހު ދިވެހިންނަކީ ތަންތަނަށް އިޙްތިރާމްކޮށް ހަދާ ބައެއް. އެގޮތުން އެބައިމީހުންނަކީ މިސްކިތްތަކަށް އިޙްތިރާމްކޮށް އުޅުނު ބައެއް. މިސްކިތްތައް ސާފުކުރުމުގެ މަސްއޫލިއްޔަތު އަދާކުރަނީ، މިސްކިތްތައް ސާފުކުރުމުގެ މަސައްކަތްތައް ކުރަނީ ވަކި މީހަކަށް އެކަންތައްތައް ހަވާލުކޮށްފަ އޮންނާތީއެއް ނޫން އިނގޭތޯ. ކޮންމެ މީހަކުވެސް ގަބޫލުކުރަނީ އެއީ އެމީހާގެ އަމިއްލަ މަސްއޫލިއްޔަތު ގޮތުގަ. އެހެންކަމުން ތަންތަނަށް ކުރި އިޙްތިރާމް ބަލާލާއިރުގަ މިސްކިތްތަކަށް ކުރި އިޙްތިރާމުން މިކަންތައްތައް ވަރަށް ރަނގަޅަށް ފެނިގެންދޭ. އާދެ، އަޅުގަނޑުމެން އިހު ދިވެހިންނަކީ ގަބުރުސްތާންތަކަށް ވެސް އިޙްތިރާމްކޮށް އުޅުނު ބައެއް. އެގޮތުން މަރުވެފައި މައްޔިތާއަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ގަބުރުގަ ހުންނަ ގާތަކުން ވިނަ ކަހާ ހަދާ. އަދި އޮޅިގެން ވެސް ވަޅުލާފަ އޮންނަ މީހާ ކުރިމަތިން ކުރިކަނޑާފައި ނުދޭ އިނގޭތޯ. މިކަންތައްތަކުން ވެސް މި އިނގެނީ އެމީހާއަށް ކުރި އިޙްތިރާމެއް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އެއްގެއިން އަނެއްގޭ ތެރެއަށް ވަނުމުގެ ތެރޭގަ ވެސް އިޙްތިރާމް ކުރި ބައެއް. ސަލާން ގޮވާފަ ނޫނީ އެމީހުންނެއް ނުވަދޭ އިނގޭތޯ. އެހެން ނޫނީ ނުވަނުމަށް އެމީހުން އަމިއްލައަށް މަނާވެގަނޭ. މިފަދަ ކަންތައްތަކުން ވެސް މި އިނގެނީ ތަންތަނަށް ކުރި އިޙްތިރާމް އިނގޭތޯ. އާދެ، އިހު ދިވެހިންނަކީ ދީނީ ކަންކަމަށް ސަމާލުކަން ދޭ ބައެއް. އެގޮތުން މައިންބަފައިން ބުނާ ބަސް އަހާ ދަރިން އުޅުނު ބައެއް. ކީރިތި ޤުރުއާނުގެ އިސްރާ ސޫރަތުގެ 23 ވަނަ އާޔަތުގެ މާނާގާ ވާގޮތުން މައިންބަފައިންނާ ދިމާލަށް އުފުވެސް ނުބުނާށޭ އިނގޭތޯ. އާދެ، އެ ޒަމާނުގަ އުޅުން ކުދިން އުފުވެސް ނުބުނޭ އިނގޭތޯ. މީ ހަމަ އެކުދިންގެ މައިންބަފައިންނަށް އޮތް އިޙްތިރާމެއްގެ ގޮތުން. އާދެ، ދީނީ އަޅުކަންތަކަށް ވެސް އަޅުގަނޑުމެންގެ ދިވެހިން އައި އިޙްތިރާމް ކުރުމުން. އެގޮތުން ރޯދަ ހިފުމާ، ޒަކާތް ދިނުމާ، ޞަދަޤާތް ދިނުމަކީ އެއްވެސް މަޖުބޫރު ކަމެއް ނެތި ކުރަމުން އައި ކަންތައްތައް. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ކޮންމެ ހުކުރު ދުވަހަކު އެދާ ހުކުރު ނަމާދަށް. ހުކުރު ނަމާދަށް ދިޔުމަށްޓަކާ އެކަކު އަނެކަކަށް ނަސޭހަތްތެރިވެދޭ، ނުދާ މީހުންނަށް ވެސް އަދަބު ދީ ހަދާ. މީ ހަމަ ދީނީ ކަންކަމަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން. އެހެންކަމުން ދިވެހިންގެ ދިރިއުޅުމުގަ އިޙްތިރާމް ކުރުން ދީނީ ކަންކަމަށް ސަމާލުކަން ދޭވަރުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. އާދެ، އިހު ދިވެހިންނަކީ އެ ރަށަށް އަރާ ފައިބާ މީހުންނަށް ވެސް އިޙްތިރާމް ކުރާ ބައެއް. އެއީ ދޭސީއެއް ވެސް، ބިދޭސީއެއް ވެސް، ރައްޓެއްސެއް ވެސް، ބީރައްޓެއްސަކަށް ވެސް ނުބަލާ އިނގޭތޯ. ނިދާނެ ތަނާ، ކާނެ އެއްޗެއްސާ، ހުންނާނެ ތަންތަން ހަމަޖައްސާދެނީ ހިލޭ ސާބަހަށް. މި ކަންތައްތަކުން ވެސް އަޅުގަނޑުމެންނަށް މި އިނގެންދަނީ އެ ޒަމާނުގަ ދިވެހިން އެކަކު އަނެކަކަށް ކޮށް އުޅުނު އިޙްތިރާމް އިނގޭތޯ. އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ގަދަރާ އިޙްތިރާމް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، ކަމުވޮށިގެންވާ މީހުންނަށް ކުރި އިޙްތިރާމު، އާއިލާޔާ އަވަށްޓެރިންނަށް ކުރި އިޙްތިރާމު، ތަންތަނަށް ކުރި އިޙްތިރާމު، އަދި ދީނީ ކަންކަމަށް ދިން ސަމާލުކަމުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި އިޙްތިރާމް ކުރުމުގެ ސިފަ ފެނިގެންދޭ. އަދި ކޮބައިތޯ، ރަށަށް އަރާ ފައިބާ މީހުންނަށް ވެސް އަޅުގަނޑުމެންނަކީ އިޙްތިރާމް ކޮށް ހަދާ ބައެއް. އެހެންކަމުން އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް އަންނަން އޮތް ޖީލްތަކުގަ ވެސް މި އިޙްތިރާމް ކުރުމުގެ ސިފަ، މާފުކުރައްވާ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ އިޙްތިރާމް ކުރުމުގެ މި ރީތި ސިފައިން ސިފަ ލިބިގެންވާ ބަޔަކަށް ވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. 38 ވަނަ ވާހަކަ ދެއްކުމުގެ ގައުމީ މުބާރާތުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑުގެ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރީން، އަދި އަޅުގަނޑުގެ އަޑުއައްސަމުންދާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އިހުގެ ކާބަފައިންނަކީ އެހާމެ ހުނަރުވެރި ކުޅަދާނަ ބައެއް. އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ސާފުކޮށް، ދިވެހި އަދަބިއްޔާތަށް ބަލާލި ކަމުގައިވިޔަސް ވަރަށް ސާފުކޮށް އެނގެންދޭ. އެގޮތުން އަޅުގަނޑުމެން އިހުގަ ލިޔެފައިވާ ލިޔުންތަކަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް އެތަކެއް މުއްދަތަކެއް ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މުއްދަ. އާދެ، ދަންނަވަންތޯ އަޅުގަނޑަށް އިހުގެ ލިޔުންތަކުން އެތަކެއް މުއްދަތަކެއް ފާހަގަކޮށްލެވޭ. އެގޮތުން އަޅުގަނޑަށް އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލެވުނު މުއްދައަކީ ދިޔޯގެ ރައިވަރާ އަރިއަތޮޅު އަރުމާދު. ދަންނަވަންތޯ މި ދެ ފޮތަކީ ވެސް އަދީބެއް ކަމަށްވާ ބަނޑޭރި ޙަސަން މަނިކުފާނު ދިވެހި ލިޔުންތެރިކަމުގެ ޅަފަތުގަ ލިޔުއްވާފައިވާ ވަރަށްވެސް ފަށުވި ލިޔުންތަކެއް. ދަންނަވަންތޯ ދިޔޯގެ ރައިވަރާ އަރިއަތޮޅު އަރުމާދަކީ ބަނޑޭރި ޙަސަން މަނިކުފާނު ލިޔުއްވާފައިވާ ދިވެހިބަހުގެ ފަސާޙަތްތެރިކަމާއި ބަލާޣަތްތެރިކަން ފާހަގަކޮށްލެވޭ ވަރަށްވެސް ފަށުވި ލިޔުންތަކެއް. ދަންނަވަންތޯ ބަނޑޭރި ޙަސަން މަނިކުފާނު ސުލްޠާން މުޢީނުއްދީން އަރިއަތޮޅަށް ކުރެއްވި ދަތުރުފުޅެއްގަ ދިޔައިރު، އެތާނގަ ހިނގާދިޔަ ކަންކަމުގެ މައްޗަށް އަރިއަތޮޅު އަރުމާދު ލިޔުއްވި. އަރިއަތޮޅު އަރުމާދު ލިޔުއްވާފަ ރަދުންނަށް އެރުމަށް އެރުމުން ސުލްޠާން މުޢީނުއްދީން ވިދާޅުވީ، ހަގީގަތެއް ނެތް ކަމެއްގެ މައްޗަށް ރައިވަރު ލިޔުމަކީ އެހާމެ ފަސޭހަ ކަމެއް ނޫނޭ. ދަންނަވަންތޯ މިއީ ހަގީގަތެއް ނޫންކަން ދެއްކެވުމަށްޓަކާ އެންމެ 15 ދުވަހުގެ ތެރޭގަ ވަނީ ދިޔޯގެ ރައިވަރު ލިޔުއްވާފަ. ދިޔޯގެ ރައިވަރުން އަޅުގަނޑުމެންނަށް 331 ރައިވަރު ފާހަގަކޮށްލެވޭ. އާދެ، މި ދެ ފޮތުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި ބަހުގެ މުއްސަނދިކަން. އާދެ، ދިވެހި އަދަބިއްޔާތުގެ މުއްސަނދިކަން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ މުއްދަތުގެ ތެރޭގަ އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލެވެނީ ދިޔޯގެ ރައިވަރާ އަރިއަތޮޅު އަރުމާދޭ. އާދެ، މިއާއެކު އަޅުގަނޑަށް އިހުގެ ލިޔުންތަކުން ފާހަގަކޮށްލެވޭ އަނެއް މުއްދައަކީ ދޮންބިފާނު ވާހަކަޔާ ރިވާޔަތު ނިޢުމާން ވަ މަރިޔަމް. ދަންނަވަންތޯ މި ދެ ވާހަކަޔަކީ ވެސް ޙުސައިން ޞަލާޙުއްދީން ލިޔުއްވާފައިވާ ވަރަށް ވެސް ފަށުވި ވާހަކަތަކެއް. ދޮންބިފާނު ވާހަކަޔަށް ބަލާލަމާތޯ. ދޮންބިފާނު ވާހަކަޔަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް އެނގެންދަނީ މިއީ ޙުސައިން ޞަލާޙުއްދީންގެ އެއްގަރުނު ކުރިއަށް ހިނގާފައިވާ ކަންކަމުގެ މައްޗަށް ލިޔެފައިވާ ވާހަކައެއްކަން. ދަންނަވަންތޯ މިއީ ލޯބީގެ ވާހަކައެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އިހުގެ ލޯބީގެ ގުޅުންތަކާ އިޖްތިމާޢީ ގުޅުންތައް ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އާދެ، މިއާއެކު ރިވާޔަތު ނިޢުމާން ވަ މަރިޔަމަށް ބަލާލަމާތޯ. ރިވާޔަތުއް ނުޢުމާން ވަ މަރްޔަމަކީ ޙުސައިން ޞަލާޙުއްދީންގެ އެއް ގަރުނު ކުރިއަށް ވާނެ ކަންކަމުގެ މައްޗަށް ލިޔުއްވާފައިވާ ވާހަކައެއް. އާދެ، މުސްތަޤްބަލްގަ ހިނގާނެ ކަންކަމުގެ މައްޗަށް، ވާނެ ކަންކަމުގެ މައްޗަށް ލިޔުއްވާފައިވާ ވާހަކައެއް. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ވާހަކައިން ފާހަގަކޮށްލެވޭ ކަންތައްތަކުގެ ތެރޭގަ ހޮސްޕިޓަލެއް ބިނާކުރުމާ، ކާރު ދުއްވުމާ، ތާރުއެޅުން ފާހަގަކޮށްލެވޭ. ދަންނަވަންތޯ އަޅުގަނޑު ރިވާޔަތުއް ނުޢުމާން ވަ މަރްޔަމަކީ މުއްތަލިޤޭ ދަންނަވަނީ މި ކަންކަން ވަނީ ހަގީގަތަކަށް ވެފަ. އެއީ ޙުސައިން ޞަލާޙުއްދީންގެ އެއް ގަރުނު ކުރިއަށް ވާނެ ކަންކަމަށް މައްޗަށް ލިޔެފައިވާ ވާހަކައަކަށް ވި ކަމުގައި ވިޔަސް، އެ ވާހަކައިގަ ދަންނަވާފަ، ލިޔުއްވާފައިވާ ބައެއް ކަންކަން ވަނީ ހަގީގަތަކަށް ވެފަ. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑަށް ދެން ފާހަގަކޮށްލެވޭ މުއްތަލިޤީ ދޮންބިފާނު ވާހަކަޔާ ރިވާޔަތުއް ނުޢުމާން ވަ މަރްޔަމޭ. އާދެ، މިއާއެކު އަޅުގަނޑަށް އިހުގެ ލިޔުންތަކަށް ނަޒަރު ހިންގާލުމުން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ބޮޑުތަކުރުފާނުގެ ވާހަކަ. ދަންނަވަންތޯ ބޮޑުތަކުރުފާނުގެ ވާހަކަޔަކީ ހަމައެކަނި ވާހަކައެއް ނޫން. އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ ފަޚުރުގެ ރަމްޒެއް. އަޅުގަނޑުމެންގެ ދީނަށްޓަކާ، ގައުމަށްޓަކާ ވެހޭހާ ވާރޭގަ، ދެވޭހާ އައްވެއްގަ ޖިހާދު ކުރެއްވި ބަތަލެއްގެ ވާހަކަ. އަޅުގަނޑުމެން މި ވާހަކަ ކިޔާލުމުން އަޅުގަނޑުމެންގެ ގައުމީ ރޫހު އާލާވެގެންދޭ. އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ، ދީނަށްޓަކާ ކުރާ ލޯބި އާލާވެގެންދޭ. ދަންނަވަންތޯ، އަޅުގަނޑު ބޮޑުތަކުރުފާނު ވާހަކަޔަކީ މުއްތަލިޤޭ ދަންނަވަނީ، އެއީ އިހުގަ ލިޔުނު ވާހަކަޔަކަށް ވި ކަމުގައި ވިޔަސް، އަޅުގަނޑުމެން މިހާރުވެސް ޝައުގުވެރިކަމާއެކު ކިޔަމުން އަންނަ ވާހަކަޔަކަށް ވީތީ. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އަނެއް މުއްތަލިޤީ ބޮޑުތަކުރުފާނުގެ ވާހަކައެއް. އާދެ، މިއާއެކު އަޅުގަނޑަށް އިހުގެ ލިޔުންތަކުން ފާހަގަކޮށްލެވުނު މުއްތަލިޤީ ރިވާޔަތު މޫސާ ވަ ޒުލައިހާ. އާދެ، ރިވާޔަތު މޫސާ ވަ ޒުލައިހާއަކީ ދިވެހި ވާހަކަތަކުގެ ތެރެއިން ލިޔެފައިވާ އެންމެ ފުރަތަމަ ވާހަކަ. އަޅުގަނޑުމެންނަށް މި ވާހަކަ ކިޔާލުމުން އަޅުގަނޑުމެން ދިވެހިންގެ ކާބަފައިންގެ އިލްމުވެރިކަމާ، އަޅުގަނޑުމެން ކާބަފައިންގެ އާދަ ކާދަ ވަރަށް ސާފުކޮށް ފާހަގަކޮށްލެވޭ. ދަންނަވަންތޯ އަޅުގަނޑުމެން އެ ވާހަކަ ކިޔާލުމުން އިހުގަ އިނގިރޭސި ބަސް ވައިގަ ހިފާފައިވާކަން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އަޅުގަނޑު މި ވާހަކަ ކިޔާލުމުން އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ، "I roamed about from place to place until I found my Methania." އާދެ، މިހެން ދަންނަވާފަ އޮތުމުން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ އިހުގަ ވެސް އިނގިރޭސި ބަސް ވައިގަ ހިފާފައިވާކަން. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު މުއްތަލިޤީ ރިވާޔަތު މޫސާ ވަ ޒުލައިހާއޭ. އާދެ، މިއާއެކު އަޅުގަނޑަށް އިހުގެ ލިޔުންތަކަށް ނަޒަރު ހިންގާލުމުން ފާހަގަކޮށްލެވުނު އަނެއް މުއްތަލިޤީ ސިޔަރަތު. އާދެ، ސިޔަރަތަކީ އަޅުގަނޑުމެންގެ ހަޔާތަށް އެންމެ ބޮޑަށް އަސަރުކުރާނެ ލިޔުންކަން ޔަގީން. އެގޮތުން އަޅުގަނޑުމެންގެ ސިޔަރަތު ކިޔާލުމުން އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިތުރުވެގެންދޭ. ސިޔަރަތު އަޅުގަނޑުމެންގެ ދިވެހިބަހުގެ ބަލާޣަތްތެރިކަމާ ފަސާހަތްތެރިކަން ފާހަގަކޮށްލެވޭ. ދިވެހިބަހުގެ މުއްސަނދިކަމާ، ދިވެހިބަހުގެ ގަވާއިދާ ހަމަތަކަށް ފައްތާފަ ހުރި ލިޔުމެއްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގޭނެ އެބަދޭ. ދަންނަވަންތޯ އަޅުގަނޑަށް މި ވާހަކަ ކިޔާލުމުން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔައީ އަބޫ ސުފްޔާން އިސްލާމްވި ވާހަކަ އަންނަ ހުއްޓޭ. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ މި ލިޔުން ލިޔުމުގެ ކުރިން ސިކުނޑީގަ ރާވާފަ ހުރި މިންވަރު. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ސިޔަރަތަކީ ވެސް އަޅުގަނޑަށް އިހުގެ ލިޔުންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ވަރަށް ވެސް މުހިއްމު މުއްތަލިޤެއް. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އިހުގެ ލިޔުންތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެތަކެއް މުއްތަލިޤެއް ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ދިޔޯގެ ރައިވަރާ އަރިއަތޮޅު އަރުމާދު ހިމެނޭ. ދޮންބިފާނު ވާހަކަޔާ ރިވާޔަތު ނުޢުމާން ވަ މަރިޔަމް ހިމެނޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެންގެ ދީނަށްޓަކާ ގައުމަށްޓަކާ ޖިހާދުކުރި ބަތަލެއްގެ ވާހަކަ، އާދެ، ބޮޑުތަކުރުފާނުގެ ވާހަކަ ހިމެނޭ. މީގެ އިތުރުން ރިވާޔަތު މޫސާ ވަ ޒުލައިހާޔާ ސިޔަރަތު ހިމެނޭ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ، ތިޔައިން ކޮންމެ ބޭފުޅަކީ ވެސް، އާދެ، ތިޔައިން ކޮންމެ ދަރިވަރަކީ ވެސް، އަޅުގަނޑުމެން މި އިހުގެ ލިޔުންތަކުން ފާހަގަކޮށްލެވޭ މުއްތަލިޤުތައް އަންނަން ޖީލަށް ފޯރުކޮށްދިނުމަށް ގަދައަޅާ މަސައްކަތް ކުރާނެ ބައެއްކަމުގައި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ނިޢުމަތް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ދުނިޔެ ދުށް އެންމެ ފަސާޙަތްތެރި، އެންމެ ބަލާޣަތްތެރި ބަސްމޮށުންތެރިޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ ހުނަރުވެރި ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ނޫސްވެރިން ވާންވާނެ ޒިންމާދާރު ލިޔުންތެރިންނަށް. އެހެނީ، ކޮންމެ ނޫސްވެރިޔަކީ ލިޔުންތެރިއެއް ނަމަވެސް، ކޮންމެ ލިޔުންތެރިޔަކީ ނޫސްވެރިއެއް ނޫން. ކަންވީ ގޮތުން މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު. މި މައުޟޫޢު. އާދެ، ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ދަންނާނެ އެއް ހާދިސާއެއް ނޮވެމްބަރު 3ގެ ހާދިސާ. އާދެ، މި ހާދިސާގެ ވަގުތު ރޮނގު ނުހަނު ތަފްސީލީ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ނޫސްވެރިން ވަނީ ފޯރުކޮށްދީފަ. މިގޮތުން ޝަހީދު ހުސެން އާދަމަށް އެ އިވުނު އެންމެ ފުރަތަމަ ވަޒަނުން ފެށިގެން ޕްލޮޓް 12ގެ ޖަމާއަތުގެ މީހުން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ޖަލުން ސްރީ ލަންކާގެ ޖަލަށް ބަދަލުވި ވާހަކަ ވަނީ އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފަ. އާދެ، ކޮބާތޯ މީގެ އިތުރުން ޕްލޮޓް 12ގެ ޖަމާއަތުގެ މީހުން ދެއްވި އިންޓަވިއުތައް؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ މި ގައުމުގެ ސިފައިން ކުރެއްވި ބުރަ ހިތްވަރުގަދަ މަސައްކަތުގެ ވާހަކަ؟ އާދެ، މި ދެންނެވުނު ހުރިހާ ވާހަކައެއްވެސް ވަނީ ނޫސްވެރިން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފަ. ނަމަވެސް، ލިޔުންތައް އެހާމެ ގިނަ. އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ، އަދަބީ ފޭރާން ރަނގަޅު ނުވެއްޖެނަމަ، އެއީ ޞައްޙަ، އެއީ ފުރިހަމަ ލިޔުމެއްތޯ؟ އާދެ، މިހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރަންޖެހޭ އެއް ދައުރެއް އެއީ، އަޅުގަނޑުމެންގެ މި މުއްސަނދި ދިވެހި ބަހުގެ މުއްސަނދި އަދަބިއްޔާތުގެ ހެޔޮ ބޭނުން ހިފުން. އާދެ، ޝައްކެއްވެސް ނެތް. ނޫސްވެރިން އަދާކުރަންޖެހޭ ވަރަށްވެސް މުހިއްމު އެއް ދައުރެއް އެއީ އަޅުގަނޑުމެންނަށް ޞައްޙަ ތެދު މައުލޫމާތު ފޯރުކޮށްދިނުން. އާދެ، ބައްލަވާ ކޮވިޑް 19ގެ ހާދިސާއެއް. މި ހާދިސާގެ ހިތާމަވެރި އިޙްސާސްތަކަކީ އަދިވެސް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ވާ އިޙްސާސްތަކެއް. އާދެ، މި ނާމާން ހިތާމަވެރި ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް އުއްމީދުލާދިނީ ކޮންބައެއްތޯ؟ އާދެ، އެއީ އަޅުގަނޑުމެންގެ މި ގައުމުގެ ނޫސްވެރިން. އާދެ، ނޫސްވެރިން މާސްކްތައް އަޅައިގެން، ސޯޝަލް ޑިސްޓެންސިން ބަހައްޓައިގެން، ދުނިޔޭގެ ކޮންމެ ކަންކޮޅެއްގެ ކޮންމެ ވަގުތެއްގަ ހިނގި ހަބަރުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިން. އާދެ، މި ފޯރުކޮށްދިން ވާހަކަތައް، ނަމަވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ، މި ފޯރުކޮށްދިން ހުރިހާ ވާހަކަތަކަކީ ޞައްޙަ ތެދު މައުލޫމާތުތޯ؟ އާދެ، މި ޞައްޙަ ނޫން މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް އިވުމުން އެއީ އަޅުގަނޑުމެންނަށް މި ދުވަސްވަރުގަ ލިބުން ކިހާ ބޮޑު ގެއްލުމެއްތޯ؟ ކިހާ ބޮޑު ހިތާމައެއްތޯ؟ އާދެ، ކޮބާތޯ މި ލިޔުންތެރިކަމުގެ ދާއިރާއަށް ލިބުން ކިހާ ބޮޑު ގެއްލުމެއްތޯ؟ އާދެ، މި ސަބަބަށްޓަކާ ހުރެ އަޅުގަނޑު މި ދަންނަވަނީ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރަންޖެހޭ އެއް ދައުރެކޭ އެއީ އަޅުގަނޑުމެންނަށް ޞައްޙަ ތެދު މައުލޫމާތު ފޯރުކޮށްދިނުން. އާދެ، ތިޔަ އެންމެހާ ބޭފުޅުން ބައްލަވާ 2004 ވަނަ އަހަރުގެ ސުނާމީ ކާރިސާއެއް. އާދެ، ޝައްކެއްވެސް ނެތް، މީ ވަރަށްވެސް ހިތާމަވެރި އެއް ކާރިސާ. މިގޮތުން ނޫސްވެރިން ވަނީ މި ކާރިސާގަ ދިމާވި ކޮންމެ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފަ. އާދެ، އިނގިރޭސި ބަހުން ބުނާނަމަ ފެކްޗުއަލް އިންފޮމޭޝަން، އާދެ، ތަފްސީލީ މައުލޫމާތުތައް ވަނީ އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފަ. ނޫސްވެރިން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިން މި ކާރިސާ ދިމާވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ގައުމުގެ ޖީޑީޕީ 62% ދަށްވިކަން. މީގެ ނޫސްވެރިން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީފައިވޭ 450 މިލިއަން ޑޮލަރުގެ އިޤްތިޞާދީ ގެއްލުމެއް އަޅުގަނޑުމެންގެ މި ގައުމަށް ލިބުންކަން. ނޫސްވެރިން ފޯރުކޮށްދީފައިވޭ އަޅުގަނޑުމެންގެ މި ގައުމުގެ 850 ގެދޮރު ހަލާކުވިކަން. އާދެ، ކޮބާތޯ އެންމެ ދެ ހިތާމަވެރި ހަބަރަކީ؟ 82 ދިވެހިން ނިޔާވިކަމާ، 33,000 ދިވެހިން ރެފިއުޖީވިކަން. ރެފިއުޖީވެ ގެދޮރު ގެއްލުންކަން. އާދެ، މިފަދަ ހަބަރުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށް، މިފަދަ ތަފްސީލީ ހަބަރުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުމަކީ ނޫސްވެރިން ކުރި ވަރަށްވެސް ފުރިހަމަ އެއް ދައުރު. ނަމަވެސް، ކުރިން ދެންނެވުނު ފަދައިން އަޅުގަނޑު މިއާ މެދުވެސް ދަންނަވަން އޮތީ އެއް ވާހަކަ. އަޅުގަނޑު ކީ ލިޔުންތައް ކިޔާލުމުން އަޅުގަނޑަށް އިޙްސާސްވެގެން ދިޔަ ކޮބާތޯއޭ އަޅުގަނޑުމެންގެ މި ބަހުގެ އަދަބިއްޔާތަށް ލިބުން ކުރިއެރުމަކީ؟ ކޮބާތޯއޭ އަޅުގަނޑުމެންގެ މި މުއްސަނދި އަދަބިއްޔާތުގެ ހެޔޮ ބޭނުން ހިފާފަ؟ މި ސަބަބަށްޓަކާ ހުރެ އަޅުގަނޑު މި ދަންނަވަނީ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރަންޖެހޭ ދެ ދައުރެއް އެއީ އަޅުގަނޑުމެންނަށް ފެކްޗުއަލް ބޭސްޑް އިންފޮމޭޝަން ނުވަތަ ތަފްސީލީ މައުލޫމާތު ފޯރުކޮށްދިނުމާ، އަޅުގަނޑުމެންގެ މި ބަހުގެ މުއްސަނދި އަދަބިއްޔާތު ރަނގަޅު ގޮތުގަ ހިފުން. އާދެ، ލިޔުންތެރިކަމުގެ ދާއިރާއަކީ 93 އަހަރުގެ ދިގު މާޒީއެއް ލިބިފައިވާ އެއް ދާއިރާ. މިގޮތުން ބަލާލަމާތޯ، މި އެއް އަހަރުގެ މަތިން އެންމެ ދުވަހަކު އެއް ހަބަރު ލިޔެފިނަމަ، އެއީ 365 ހަބަރު. އާދެ، ބަލާލަމާތޯ، 93 އަހަރުގެ މި ދިގު މާޒީގެ ކޮންމެ ދުވަހަކު އެއް ހަބަރު ލިޔެފިނަމަ، އެއީ ކިހާވަރެއްގެ ހަބަރުތޯ؟ އާދެ، އެއީ 3000ށް ވުރެ ގިނަ ހަބަރު. އާދެ، މި ހަބަރުތަކަށް، މި ގިނަ ހަބަރުތަކުގެ އަދަދުން ވެސް އަޅުގަނޑުމެންގެ މި ލިޔުންތެރިކަމުގެ ދާއިރާއަށް ކުރިއެރުމެއް ލިބުންތޯ؟ ވަރަށްވެސް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދިޔައެއް ނޫންތޯ؟ އާދެ، މިހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ، ނޫސްވެރިން އަދާކުރަންޖެހޭ އެއް ދައުރެކޭ އެއީ ވަރަށް ގިނަ ލިޔުންތައް ޝާއިޢުކޮށް، އަޅުގަނޑުމެންގެ މި ލިޔުންތެރިކަމުގެ ދާއިރާއަށް އިތުރު ލިޔުންތައް އިތުރު ލިޔުންތައް ޝާއިޢުކޮށްދިނުން. އާދެ، ޝައްކެއްވެސް ނެތް، ލިޔުންތެރިކަމުގެ ދާއިރާ ކުރިއެރުވުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށްވެސް ބޮޑު. މިގޮތުން ނޫސްވެރިން އަދާކުރަންޖެހޭ އެއް ވަރަށް މުހިއްމު ދައުރެއް އެއީ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގެ މުއްސަނދި އަދަބިއްޔާތުގެ ހެޔޮ ބޭނުން ހިފުން. ނޫސްވެރިން ވާންވާނެ އަޅުގަނޑުމެންނަށް ތެދު ޞައްޙަ މަޢުލޫމާތު ފޯރުކޮށްދޭ ބަޔަކަށް. ނޫސްވެރިން ވާންވާނެ ފެކްޗުއަލް ބޭސްޑް އިންފޮމޭޝަން ނުވަތަ ތަފްސީލީ މަޢުލޫމާތު ފޯރުކޮށްދޭ ބަޔަކަށް. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ކުޑަ ސުވާލަކުން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ ކުޑަ ސުވާލަކުން. ނޫސްވެރިންނާ ނުލާ އަޅުގަނޑުމެންގެ މި ލިޔުންތެރިކަމުގެ ދާއިރާ ކުރިއެރުވޭނެތޯ؟ ނޫސްވެރިންނާ ނުލާ އަޅުގަނޑުމެންގެ މި ލިޔުންތެރިކަމުގެ ދާއިރާ ފުރިހަމަވާނެތޯ؟ އަޅުގަނޑުގެ އުއްމީދަކީ ލިޔުންތެރިކަމުގެ ދާއިރާ ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރަންޖެހޭ ދައުރު އެ ބޭފުޅުން އަދާކޮށް، އަޅުގަނޑުމެންގެ މި ލިޔުންތެރިކަމުގެ ދާއިރާ ކުރިއެރުވިގެން ދާނެކަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، އަދި އަޅުގަނޑެކޭވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ދުވަސްވީ، އެންމެ އިތުބާރު ކުރެވޭ ފަތްތައް. ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ފަރާތުން ރަސްރަސްކަލުންގެ ބަސްފުޅުތައް ކަނޑާ ނަގާ ލިޔެވިފައިވާ ތަރިކައެއް. އާދެ، އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ ވިސްނުމާ އަގީދާއަށް އައި ބަދަލުތައް އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގަ ދައްކާ ހެކިތައް. އާދެ، އެއީ ދިވެހިންގެ ލޯމާފާން. ދިވެހިންގެ އިހުގެ ލޯމާފާން. މި ލޯމާފާންތަކުން އެތައް ވާހަކައެއް އަޅުގަނޑުމެންނަށް އެބަ ކިޔާދޭ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ލޯމާފާންތަކުން ކިޔާދެނީ މި މައުޟޫޢު. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުންނާ އެ ރަސްކަލުންގެ ނަސަބުނާމަ. އެ ރަސްކަލުން ރަސްކަން ކުރެއްވި މުއްދަތާ ރަސްކަން ދެމިގެން އައި ގޮތް. އާދެ، މި އަޅުގަނޑުމެންގެ އެކި އެކި ރަސްރަސްކަލުންގެ މިފަދަ މައުލޫމާތު، މިފަދަ މި ލޯމާފާންތަކުގަ ހިމަނާފައިވޭ. ދަންނަވަންތޯ، ކޮންމެ ލޯމާފާނެއްގަވެސް އެ މާފާނެއް ލިޔުއްވި ރަސްރަސްކަލުންގެ ނަސަބުފުޅު ބަޔާން ކުރެވިފައިވޭ. މިސާލަކަށް ބަލާލަމާތޯ ދަނބިދޫ ލޯމާފާނަށް. މި ލޯމާފާނުން އެނގޭ ގޮތުގަ، މި ލޯމާފާނުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، އެދުވަސްވަރު ގަޑަނަދިއްތަ މަހާރަދުން ރަސްކަން ކުރެއްވިކަން. އޭގެ ކުރިން ސުވާސްތި ސިރީ ދަރަމަނަންދަ ރަސްކަން ކުރެއްވިކަމާ، އޭގެ ކުރިން ސުވާސްތި ސިރީ ބުވަނަ ބަރަނަ ރަސްކަން ކުރެއްވިކަން ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ އޭގެ ކުރިން ސިރީ ތްރިބުވަނަ އާދިއްތަ ރަސްކަން ކުރެއްވިކަމާ، އޭގެ ކުރިން ތީމުގެ މަހާބަރަނަ ބޮޑުރަސްގެފާނު ރަސްކަން ކުރެއްވިކަން ވެސް ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ މިފަދަ ލޯމާފާންތަކުން އަޅުގަނޑުމެންނަށް އެ ރަސްރަސްކަލުންގެ ފުރިހަމަ ނަންފުޅާ، އާއިލާ މެމްބަރުންނާ އެހެނިހެން މައުލޫމާތުވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުންނާ އެ ރަސްކަލުންގެ ނަސަބުނާމަ. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އަމިއްލަ ބަހެއް އޮތްކަމާ، އެ ބަހަށް އައިސްފައިވާ އެކި އެކި ބަދަލުތައް. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް އިސްދޫ ލޯމާފާނެއް، ދަނބިދޫ ލޯމާފާނެއް ކިޔާފިނަމަ، އޭގަ ބުނެފައިވާ ވާހަކައެއް ދޭހަ ނުވެދާނެ. އޭގަ ބުނެފައިވާ އެއްޗެއްވެސް ނޭނގިދާނެ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އިނގޭ އެއީ ދިވެހި ބަހުން ލިޔެފައިވާ ލޯމާފާންތަކެއްކަން. އާދެ، އޭގެ ލިޔުމުގެ އޮނިގަނޑާ އެތުރުމަށް ބަލާފަ އެއީ ދިވެހި ބަހުގެ އޮނިގަނޑުކަން ކުޑަހުވަދޫ ލޯމާފާން އިނގިރޭސި ބަހަށް ގެނެސްދެއްވި ޕްރޮފެސަރ ޖޯޖް ކިޕަޓް ފާހަގަކޮށްފައިވޭ. އަދި ކޮބައިތޯ މި ލޯމާފާންތަކުން އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގެ ބަލާޣާތްތެރިކަމާ ފަސާހަތްތެރިކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގެ މުއްސަނދިކަމާ ތިޔާގިކަން، ތަނަވަސްކަން ފާހަގަކޮށްލެވޭ. ބައްލަވާލައްވާ. މީގެ 800 އަހަރު ކުރިން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ގަޑަނާދީއްތަ މަހާރަދުން ދަނބިދޫ ލޯމާފާންގަ ސިފަކޮށްލައްވާފައިވާ ގޮތަށް. އޭގަ ވިދާޅުވެފައި ވަނީ، ހުސްވުމެއްނެތް ޖަވާހިރެއްގެ ހަޒާނާއެއް ފަދަ ރަސްކަލެއްކަމަށް. އެސްތަކުން ޖަރީވެފައިވާ ތާޖަކުން ޒީނަތްތެރިވެވަޑައިގެންފައިވާ ރަސްކަލެއްކަމަށް. 10 ދަރިކޮޅުންގެ ބާރު ލިބިވަޑައިގެންނެވި އެ ކަލަމިންޖާގެ ބަސްފުޅުތައް ރަތް މުކެއްހާ ރީތިކަމަށް. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހެއް އޮތްކަމާ އެ ބަހަށް އައިސްފައިވާ އެކި އެކި ބަދަލުތައް. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ލިޔުމުގެ ނިޒާމެއް ގެންގުޅުނުކަން. މި ލިޔުމުގެ ނިޒާމަށް އައިސްފައިވާ ބަދަލުތައް. އަޅުގަނޑުމެންނަކީ އަމިއްލަ އަކުރެއް ބޭނުންކުރާ ބައެއްކަމާ، އެ އަކުރު ބޭނުންކުރުމުގަ، އެ އަކުރު ލިޔުމުގަ އަޅުގަނޑުމެން ކުޅަދާނަކަން. ބައްލަވާލައްވާ. އިސްދޫ ލޯމާފާނުން އަޅުގަނޑުމެން އެވޭލާ އަކުރު، އާދެ، ވާތުން ކަނާތަށް ލިޔުނު އަކުރު ބޭނުންކުރިކަން ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ ޕްރޮޓޯ ނާގަރީ އަކުރު އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ އޮތްކަން އެނގިގެންދޭ. މާލޭ ބޮޑުގަލު މިސްކިތު ލޯމާފާނުން އަޅުގަނޑުމެން ދިވެއްސަށް އަކުރު ވާތުން ކަނާތަށް ލިޔުނުކަން އެނގޭ. ގަމު ލޯމާފާނާ ކުޑަހުވަދޫ ލޯމާފާން ފަދަ ލޯމާފާންތަކުން އެވޭލާ އަކުރު އަޅުގަނޑުމެން އެކި އެކި ދުވަސްވަރު ބޭނުންކުރިކަން ވެސް ޔަގީން ކުރެވޭ. އަދި ކޮބައިތޯ އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް އާ އަޑުތަކާ އަކުރުތަކެއް ތައާރަފްވިކަން ވެސް މި ލޯމާފާންތަކުން އެނގިގެންދޭ. ދަންނަވަންތޯ، މިފަދަ ލޯމާފާންތަކުން އަޅުގަނޑުމެން އެވޭލާ އަކުރު ބޭނުންކުރުމަށްފަހު ދިވެއްސަށް އަކުރު ބޭނުންކުރަން ފެށުމުން ފާފާ، ޏަވިޔަންޏާ، ޒަވިޔަންޏާ، ޗަވިޔަނި ފަދަ އަކުރުތައް ތައާރަފްވިކަން ހާމަވެގެންދޭ. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ ލިޔުމުގެ ނިޒާމަށް އައި ބަދަލުތައް. އަޅުގަނޑުމެންނަކީ މި އަކުރުތައް ބޭނުންކުރުމުގަ ކުޅަދާނަ ބައެއްކަން. އާދެ، ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު، އިސްލާމް ދީނަށް ދެއްވި އަހައްމިއްޔަތު، މިސްކިތްތަކަށް ކުރި ލޯބި. އާދެ، ދިވެހިރާއްޖެ އިސްލާމްވިތާ 41 އަހަރު ފަހުން ލިޔެވުނު އިސްދޫ ލޯމާފާނާ، އޭގެ އެއް އަހަރު ފަހުން ލިޔެވުނު ދަނބިދޫ ލޯމާފާންގަ ވާގޮތުގަ، އޭރު އިސްދޫއާ ދަނބިދޫގަ ތިބި ކާފަރުން މުސްލިމް ކުރެއްވި، އިސްލާމް ކުރެއްވި. އޭރު އެ ދެ ރަށުގަ ތިބި ހާމުދުރުންގެ ޖަމާޢަތްތައް ނައްތާލި. އަދި ކޮބައިތޯ ބުދުދީންގެ ވޭރުތައް ހަލާކުކުރައްވާ މިސްކިތްތައް ބިނާކުރެއްވި. އެ ބިނާކުރެއްވި މިސްކިތްތަކާ ބެހޭ އެކި އެކި މަޢުލޫމާތުތަކާ ބޯގެއަށް ދެއްވި ބިންތަކާ، އަދި ކޮބައިތޯ އެ މިސްކިތްތައް ބަލަހައްޓަން ހަވާލުކުރެއްވި މީހުންގެ ނަންތައްވެސް މި ލޯމާފާނުން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދޭ. އަދި ކޮބައިތޯ މި ލޯމާފާންތައް ލިޔުއްވި ރަސްރަސްކަލުންގެ ނަންފުޅާ، އެ ލޯމާފާންތައް ލިޔުއްވި ކަމުގެ ހެކިވެރިންގެ ގޮތުގަ ތިއްބެވި އިސްވަޒީރުންނާ އެހެނިހެން އިސްވެރިންގެ ނަންތައްވެސް މި ލޯމާފާންތަކުން ފާހަގަކޮށްފައިވޭ. އެހެންކަމުން ލޯމާފާންތަކުން ކިޔާދެނީ އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު، މި އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ދެއްވި ލޯތްބާ ޤަދަރު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ލޯމާފާންތަކުން އަޅުގަނޑުމެންނަށް އެތައް ވާހަކައެއް ކިޔާދޭ. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގަ ރަސްކަން ކުރެއްވި ރަސްރަސްކަލުންނާ އެ ރަސްރަސްކަލުންގެ ނަސަބުނާމަ ކިޔާދޭ. އަޅުގަނޑުމެންނަކީ އަމިއްލަ ބަހަކާ، އަޅުގަނޑުމެންނަކީ އަމިއްލަ ބަހެއް ގެންގުޅުނު ބައެއްކަމާ، ގެންގުޅޭ ބައެއްކަމާ، އަޅުގަނޑުމެންގެ މި ބަހަށް އައި ބަދަލުތައް، ލިޔުމުގެ ނިޒާމަށް އައި ބަދަލުތަކާ އަދި އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު ވެސް ކިޔާދޭ. އެހެންކަމުން ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ލޯމާފާންތައް އަންނަން އޮތް ޖީލުތަކަށް ވާސިލްކޮށްދިނުމަށް ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ، ކުރިޔަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.